ఒక చిన్న అందమైన పొలంలో చిక్కు అనే చిన్న పసుపు కోడిపిల్ల ఉండేది. చిక్కుకు తన అమ్మ కోడి, నాన్న కోడి అంటే చాలా ప్రేమ. ఒక ప్రకాశవంతమైన ఉదయం అమ్మ కోడి ఇంటిని శుభ్రం చేస్తూ ఉండేది. నాన్న కోడి బయట పనులు చేస్తూ ఉండేవాడు. అవి చూసి చిక్కు అనుకున్నాడు, నేను కూడా ఏదైనా సహాయం చెయ్యాలి. అమ్మా నాన్న గర్వపడేలా చెయ్యాలి. అప్పుడే చిక్కు దగ్గర్లో మురికి బట్టల బుట్ట కనిపించింది. అతని కళ్ళు మెరిశాయి. నేనే ఈ బట్టలు కడుగుతాను. చిన్న చిక్కు బుట్టను లాగుతూ ఒక చిన్న తొట్టికి తీసుకెళ్లాడు. నీరు పోసి, సబ్బు వేసి తన చిన్న రెక్కలతో బట్టలు కడగడం ప్రారంభించాడు. చప్పు చప్పు సబ్బు నురుగ ఎగిరింది. అయ్యో! చిక్కు జారి పడిపోయాడు. నవ్వుతూ మళ్ళీ లేచి ప్రయత్నించాడు. కొంతసేపటి తర్వాత బట్టలు శుభ్రంగా మెరిసిపోయాయి. చిక్కు వాటిని తాడుపై జాగ్రత్తగా ఆరేశాడు. తలపై చెయ్యి పెట్టుకుని గర్వంగా నవ్వాడు. అప్పుడే అమ్మకోడి, నాన్నకోడి వచ్చారు. శుభ్రంగా ఉన్న బట్టలు చూసి ఆశ్చర్యపోయారు. అమ్మకోడి కళ్లలో ఆనందంతో కన్నీళ్లు వచ్చాయి. నాన్నకోడి గర్వంగా చిరునవ్వు నవ్వాడు. ఇద్దరూ కలిసి చిక్కును గట్టిగా కౌగిలించుకున్నారు. మా చిక్కు మాకు చాలా గర్వంగా ఉంది.